నిమోనియా ఊపిరితిత్తులకు సంబంధించిన వ్యాధి అని, నిమోనియాని అశ్రద్ధ చేయడం కొన్ని సందర్భాలలో ప్రాణాంతకం అవుతుందని జీజీహెచ్ సీనియర్ ఫార్మసిస్ట్ ప్రభుదాస్ పేర్కొన్నారు. కాకినాడ రూరల్ మండలం రమణైపేట గ్రామం ఏపీఐఎస్సీ కాలనీలో గల బోట్స్ క్లబ్ వాకర్స్ అసోసియేషన్ కార్యాలయంలో వాకర్స్ అసోసియేషన్ ఆధ్వర్యంలో ప్రపంచ నిమోనియా నివారణ దినోత్సవం పురస్కరించుకుని అవగాహన సదస్సు జరిగింది. కార్యక్రమంలో జీజీహెచ్ సీనియర్ ఫార్మసిస్ట్ ప్రభుదాస్ మాట్లాడుతూ వైరస్, బ్యాక్టీరియా, ఫంగస్ వలన నిమోనియా వ్యాధి వస్తుందని అన్నారు. ఈ వ్యాధిని ప్రారంభ దశలో గుర్తించి చికిత్సను అందించడం ద్వారా వ్యాధిని నివారించవచ్చన్నారు. ఈ కార్యక్రమంలో వాకర్స్ అసోసియేషన్ అధ్యక్షులు అడబాల రత్నప్రసాద్, పివి రాజేశ్వరి, రాఘవరావు, సుబ్రహ్మణ్యం తదితరులు పాల్గొన్నారు. అలాగే ప్రపంచంలో ఒక్కొక్క రోజుని ఒక్కొక్క విభాగంగా విభజించి అలాగే ఈరోజు న్యూమోనియా కంట్రోల్ చేయడం కోసం, అలాగే ఊపిరితిత్తులు తీసుకోవాల్సిన జాగ్రత్తల కోసం, ఇలాంటి వాటి కోసం ఈరోజు కేటాయించారు. మన ఈరోజు వరల్డ్ న్యూమోనియా డే. అందరూ అంటే ఊపిరితిత్తులకి నీరు పట్టడం, లేదా ఏదైనా ఇన్ఫెక్షన్ రావడం, ట్యూబర్క్లోసిస్ లాంటి, టీబీ లాంటివి రావడం, ఇలాంటి వాటి వలన వచ్చే వ్యాధుల్ని గుర్తించి దాన్ని న్యాయం చేస్తారన్నమాట. కనుక అందరూ కూడా జాగ్రత్తగా ఉండండి. వ్యాక్సిన్ అందరూ ఇచ్చుకున్నారు కనుక చాలా సంతోషం. ఈరోజు అందరూ వచ్చినందుకు, అటెండ్ అయినందుకు మీకు, అలాగే ఈ కార్యక్రమం ఏర్పాటు చేసిన అమ్మగారికి మా కుటుంబం తరఫున, నా తరఫున వందనాలు.